อย่าเว้าแต่ปากว่าเจ้าเป็น FC ธิดาลาวกับบ้านศรีวิไล ถึงเวลาแล้วบ่ พวกเฮาจะร่วมแรงร่วมใจกันซื้อบัตรกลุ่มปิด คลิปนี้ข้อยจะมีข่าวดีมาฝากแฟนๆ พี่น้องชาวลาว ผู้ที่บ่มีบัญชีเงินบาท ก็สามารถซื้อบัตรกลุ่มปิดเบิ่งหนังสั้นเรื่องแรกในชีวิตของธิดาลาวได้แล้ว จะเป็นแนวใด ไปฟังเจบ่าวลาวเว้าทีละขั้นตอน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้สายๆ บ่ายๆ กะได้อีกข่าวๆ เรื่องราวอีกเรื่องหนึ่งเกี่ยวกับหนังสั้น เกี่ยวกับพ่อภูศรีวิไล เกี่ยวกับน้องธิดาลาว บนเป็นบุคคลที่สำคัญที่สุดในเรื่องนี้อีกคนหนึ่งก็ว่าได้ เพราะเป็นหนังเรื่องแรก ถึงอาจจะบ่แม่นหนังฟอร์มยักษ์ฟอร์มใหญ่ ถึงอาจจะบ่แม่นหนังค่ายใหญ่ แต่ก็เป็นหนังเรื่องแรกของน้องธิดาลาว เป็นการประเดิมฝีไม้ลายมือความสามารถการสะดงแสดงของน้องธิดาลาว มันจะบรรจงอยู่ในหนังสั้นเรื่องแรกเรื่องนี้แน่นอน ที่ผ่านมาข้อยก็สงสัยและข้อยก็เฮ็ดคลิปหลายครั้งก็ฝากถาม FC แฟนคลับ ก็ต้องขอขอบบุญขอบคุณเนาะ ทั้ง FC แฟนคลับ พี่น้องชาวไทย ที่ส่งคอมเมนต์มาบอกเจบ่าวลาวว่า ซื้อได้เด้อ เห็นพ่อภูเว้าอยู่ แต่ว่าเจบ่าวลาวก็บ่มั่นใจ บ่แจบใจเนาะ เพราะว่าด้วยความว่าจั่งใด บัตรกลุ่มปิดก็ราคาถูกแสนถูก ราคาถูกแสนถูก แล้วเฮาจะบ่สนับสนุนคนลาวเฮาจักหน่อยได้บ่ คนลาวเฮา 100 เปอร์เซ็นต์ เลือดร้อยน่ะ อยู่หั่นน่ะสองคน และเลือดผสมก็มีอีกคนหนึ่ง ก็คือน้องไอซ์ ก็ถามว่าเลือดผสมมีหลายบ่ คันว่าลาวน่ะ ก็สิเป็นเต็มกองถ่ายหั่นแหละ แต่ว่าเขาเจ้าเป็นสัญชาติไทย สัญชาติไทย แต่ถามว่าเชื้อชาติก็สิเชื้อชาติลาว แต่ว่าอาจจะเป็นลาวลุ่ม ลาวซ้ง ลาวเวียงจันทน์ ไทยเวียง ก็ว่าไปปนเปกันไปหั่นแหละท่านผู้ชม สรุปรวมแล้ว เฮาก็สนับสนุนคนลาวคือกันแหละ คันผู้ใดน่ะ และหลายคนก็เป็นห่วงเป็นใย ถามเจบ่าวลาวอยู่ อยากซื้อ แม้แต่กระทั่งคนลาวอยู่สหรัฐอเมริกาพุ้น เขาเจ้าก็ยังอยากซื้อบัตรกลุ่มปิดของหนังนี่นะ แต่เขาก็ส่งมาถามพ่อภูหลายคนอยู่ หนึ่งในนั้นก็คือเจบ่าวลาว จนมื้อนี้นะ มื้อนี้วันที่เท่าไหร่ 23 แล้วแม่นบ่ เจบ่าวลาวก็อดใจบ่ไหว ก็เลยเข้าไปเพจหลักของพ่อภูศรีวิไล เข้าไปเพจนั่น แล้วก็ไปถามพ่อภู พ่อภูก็ตอบไวทันใจขนาด ทั้งๆ ที่เจบ่าวลาวยังบ่ทันได้เว้าว่า จะซื้อบัตรกลุ่มปิดเด้อ จะซัพพอร์ตสนับสนุนเด้อ ยังบ่ทันได้ถามว่าเงินกีบซื้อได้บ่ พ่อภูก็ ข้อยก็ถามว่าสบายดีว่าซั่นเด้ อันนี้เจบ่าวลาวเด้อ สนใจ อยากถามว่าบัญชีเงินกีบซื้อได้อยู่บ่ บัตรกลุ่มปิดนั่นน่ะ เพิ่นก็บ่ทันตอบหยังเลย ส่งลิงก์มาให้กดเข้าไปเข้ากลุ่มทันทีเลย แล้ววันนั้นเพิ่นก็ส่งมา สรุปรวมแล้วเงินกีบเนาะ ทุกบัญชีของเงินกีบทุกธนาคารสามารถซื้อบัตรกลุ่มปิดหนังสั้นเรื่องนี้ได้เนาะ ให้พวกเจ้าเข้าไปเพจนี้เด้อ เดี๋ยวสิเข้าไปเบิ่งเด้อ นี่ เพจนี้นะ นี่เพจนี้ หน้าปกเป็นพ่อภูศรีวิไล ยืนอยู่ น่าจะจับกีตาร์แล้วยืนอยู่เนาะ หรือว่าไม้อิหยังจักอย่างแหละเนาะ อันนั้นภาพโปรไฟล์ตัวทั้งลุ่มนี่ อันนั้นหน้าปก ภาพโปรไฟล์นี่เนี่ยพ่อภูนั่งเล่นกีตาร์อยู่เนาะ เพจนี้มีผู้ติดตาม มีผู้ติดตามเท่าใด 500,000 บ่นี่ทุกคน โอ้ เพจนี้มีผู้ติดตาม 568,600 ไปเบิ่งเพจใดที่ขึ้นหลัก 500,000 คนละเพจแท้เพจจริงเด้อเนาะ เพจที่พวกเฮาเบิ่งข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาว เกี่ยวกับบ่าวภูศรีวิไลหลักๆ นั่นแหละ พวกเจ้าเข้าไปแล้วพวกเจ้าเข้าไปที่อินบ็อกซ์แชทข้อความนั่นแหละ พวกเจ้าทักไป จะทักเป็นภาษาลาว ทักเป็นภาษาไทย ก็อ่านได้หมดเนาะ พ่อภูศรีวิไลนี่นะ คันกรณีคำใดเราบ่เข้าใจ เราก็สิปรารถนาหาน้องธิดาลาวมาอ่านให้ แต่ข้อยเชื่อว่าพ่อภูศรีวิไลจัดการได้หมด อ่านได้หมด เข้าใจ เพราะระหว่างสองฝั่งโขงลาวไทยนี่เราไปมาหมดแล้วเด้ ไปมาหมดละ เรื่องภาษาลงภาษาลาวนี่เราก็เข้าใจหมด ทักไป พวกเจ้าฮู้บ่ เงินบาท 29 ตกเป็นเงินกีบก็แค่เท่าใด 20,000 กีบ 20,000 กีบ หรือคนไทยเอิ้นว่า 20,000 กีบ ความจริงแล้วนะ ในกฎเกณฑ์ของภาษาลาวนี่นะ ก็ใช้หลักหมื่นคือกันกับไทยแหละ ตอนเฮาเรียนหนังสืออยู่ประถมนี่ก็ใช้ว่าหมื่น หมื่น หมื่น หลักหมื่น แต่หลังจากเฮาจบประถมขึ้นมามัธยม บ่มีคนใช้หลักหมื่นละ ใช้หลักสิบพัน 10,000 ก็เป็น 10 พัน 20 พัน แบบนี้นะ ความจริงบ่แตกต่างอีหยังกันหลายเลย คำเว้า คำว่า คำจาของภาษาลาว ภาษาไทย แต่ภาษาเขียนนี่จะค่อนข้างว่าแตกต่าง ในภาษาไทยนี่มันจะมี โอ้ หลายโตที่ผสมผสานกันเข้ามาหลาย มันมีแยกส่วนหลายโต แต่ของลาวนี่ง่ายกว่าภาษาไทยหลายเลย เพราะฉะนั้นแล้ว คนไทยก็ส่วนใหญ่ก็ฮู้จักภาษาลาวแหละเนาะ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารล่าสุด เอามาบอก เอามาต้อน บ่ว่าจะเป็นคนลาวอยู่ในลาว คนลาวอยู่ในไทย คนลาวอยู่ที่ต่างแดนต่างไกล อยู่สหรัฐอเมริกา เบลเยียม เยอรมัน ฝรั่งเศส และก็แคนาดา แคนาดาก็น่าจะสามารถโอนได้หรือบ่เนาะ อันนี้คือเรื่องราวดีอกดีใจ คือข้อยเนี่ย อาจจะบ่มีเวลาเบิ่ง อาจจะมีเวลาเบิ่ง แต่ข้อยบ่ซีเรียสเรื่องนั้นเนาะ เงินส่ำนี้นี่นะ คือข้อยพร้อมที่จะสนับสนุนแหละ ข้อยโอนไปโลด คันข้อยบ่มีเวลา ข้อยก็ไปเบิ่งอันนั้นเอาก็ได้ตั๊ว เบิ่งย้อนหลังก็ได้ บ่นั่น เฮาเอาเงินนี่นะไปซื้อน้ำตุ๊กหนึ่งยังแพงกว่านี้ซ้ำ บางครั้งเฮาไปเข้าร้านอาหารแหม อยู่ทางฝั่งลาวนี่ น้ำตุ๊กน้ำดื่มส่ำนี้นะ ก็ฮอดแล้วได้ 20 พันนั่นน่ะ อันนี้เฮาสนับสนุนซัพพอร์ตผู้ที่เพิ่นใจดี ผู้ที่เพิ่นมีเมตตาอุ้มชูเอาคนลาวของเฮาไปปลุกไปปั้น โดยที่บ่เรียกร้องเอาเงินเอาคำจากพ่อแม่อยู่ฝั่งลาว เขาดีขนาดนี้ เฮาควรจะสนับสนุนซัพพอร์ตลาว พ่อภูศรีวิไล ซัพพอร์ต ถ้าครั้งนี้พอได้ทุน พอได้อันน่ะ พอได้เงินมาก้อนหนึ่ง แล้วก็สิเฮ็ดไปเลยๆ จากเป็นหนังน้อยก็จะกลายเป็นหนังใหญ่ มีคุณภาพขึ้นติ๊กๆ อนาคตอาจจะได้สร้างหนังเข้าโรงเข้าโฮงไปอย่างต่างๆ ก็จะได้ข้ามมาฉายอยู่โฮงหนังฝั่งลาวก็มี คนเฮาน่ะ แรกเริ่มมันต้องเริ่มจากจุดน้อยๆ จุดเล็กๆ ซะก่อน ขึ้นบันไดต้องขึ้นขั้นแรกซะก่อน อย่าสุก้าวข้ามไปขั้นสามขั้นสี่ แม่นบ่ล่ะ เฮาเฮียนย่างเนี่ย เฮาก็ต้องคลานก่อน พ่อภูศรีวิไลก็เช่นเดียวกัน บ่หมายความว่าอนาคตเราอาจจะบ่ประสบผลสำเร็จได้ เฮาบ่มีผู้ใดมองเห็น อันนี้คือขั้นเริ่มต้น ทุกคนมีขั้นเริ่มต้น แต่ว่าเรื่องราวนี่มันจะออกมาดีส่ำใด เฮายังบ่ทันฮู้ เฮาต้องรอท่าในวันที่ 29 นี้ เพราะฉะนั้นฝากฝังให้พี่น้องชาวลาว ให้ทักไปหาพ่อภูด่วน แล้วพ่อภูก็จะเอา QR code ของธนาคารของน้องปรารถนาสาวคำม่วนหั่น ให้พวกเจ้าโอนไปปุ๊บ แล้วก็สิส่งลิงก์มาให้ง่ายๆ กดเข้าลิงก์แล้วก็กดเข้าไปใน เข้าเป็นสมาชิกกลุ่ม จบ ฮอดมื้อฮอดโมงมาก็นั่งเบิ่ง หัวแอะหัวแอน ขนาดเบื้องหลังก็ยังสนุกขนาดนั้นแล้ว เอ้า เจบ่าวลาวก็มาฝากมาต้อน FC แฟนคลับ โดยเฉพาะพี่น้องทางฝั่งลาว ผู้ที่บ่มีบัญชีเงินบาทเด้อ มาฝากมาต้อนกัน 20,000 กีบ สนับสนุนลูกหลานบ้านเฮา สนับสนุนตระกูลศรีวิไลก็แล้วกัน สำหรับคลิปนี้ขอฝากฝังคลิปนี้ไว้นำอ้อมอกอ้อมใจ FC ฝั่งลาวฝั่งไทย แล้วก็อยู่ทางเมกาก็แล้วกันเด้อ ใผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี